সদা বিজয়বর্ধন শান্তিপুর গদাপাণি নারায়ণ নমস্তে নমো ব্রহ্মণ্য দেবায় ব্রহ্মণ্য হিতায় জগদ্ধিতায় কৃষ্ণায় গোবিন্দায় নমো নমো পুষ্পাঞ্জলি দেবায় শ্রী বিষ্ণুবে নমঃ। ইদং পুষ্পং পৃথিব্যায় কুমার পুষ্পং অনন্তায় পৃথিব্যায় সচন্দ্রং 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 পুষ্পং সচন্দ্রং পুষ্পং সিংহাসনায় সচন্দ্রং পুষ্পং তার দেবতা মানে সচন্দ্রং পুষ্পং ঐং শ্রী গুরুবে নমঃ। এতৎ পঞ্চম ঐং শ্রী গুরুবে অর্ঘম ঐং শ্রী গুরুবে নমঃ। স্থানিরতম ঐং শ্রী গুরুবে নমঃ। শোককরণ ভাগ নৈবেদ্যং ঐং শ্রী গুরুবে নমঃ। আচরণ ঐং শ্রী গুরু পাঠম ঐং শ্রী গুরুবে নমঃ। তৎপ্রদীপদীপং ঐং শ্রী গুরুবে নমঃ। ওম গুরু ব্রহ্মা গুরু বিষ্ণু গুরুদেব মহেশ্বর গুরুদেব পরম ব্রহ্ম তস্মৈ শ্রী গুরবে নমঃ। পুষ্পাঞ্জলি ঐং শ্রী গুরুবে নমঃ। বাবা কোথায়? এবার ওই দাঁড়ের দুপাশে দিয়ে দাও, ও তো বসেছে ওখানে। দাঁড়ের দুপাশে দাও। মা কোথায়? আসবে না? ওম পাশালু মালিকৌ কৌমজৌ শিউনৌ সোময়া প্রিয়া পদ্মাসনস্থিতধায়ं শ্রিয়ं তৈলক্যমাতরं গৌরীবরণं শূলপঞ্চম সর্বালঙ্কার বিভূষিতাं রুক্মপত্র ব্যগ্রকারं বরদে দক্ষিণেতু। ইদं পুষ্পं ওম শ্রী মহালক্ষ্মী নমঃ। এতৎ পদ্মं মহালক্ষ্মী নমঃ। এষ অর্ঘ্যं এষ অর্ঘ্যं ওম শ্রী মহালক্ষ্মী স্থানয়োগ মহালক্ষ্মী নমঃ। সোপকরণ।